హాయ్ ఫ్రెండ్స్, అందరు బాగున్నారా? మీరు చూస్తున్నారు ద విలేజ్ ఫుడ్స్ బై మామ అల్లుడు. అందరికీ సంక్రాంతి శుభాకాంక్షలు ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్. ఈ రోజు నేను మోటో బ్లాగ్ చేస్తున్నాను. ఒక అందమైన బ్యూటిఫుల్ లొకేషన్ సౌతులగుండం, ఆసిఫాబాద్ డిస్టిక్. ఇక్కడ నుంచి ఒక 70 కిలోమీటర్లు ఉంటుంది. ప్రస్తుతానికి నేను బెల్లంపల్లి రైల్వే స్టేషన్ దగ్గర ఉన్నాను. ఇక్కడ నుంచి ఒక 70 కిలోమీటర్స్. మార్నింగ్ 5 o'clock అవుతుంది. ఇక్కడ నుంచి బయలుదేరా ఫ్రెండ్స్, లెట్స్ గో. ఫ్రెండ్స్, 4-way వర్క్స్ జరుగుతున్నాయి. చాలా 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 బాగుంది ట్రిప్. చాలా ఎంజాయ్ చేస్తున్నా. మరీ కొద్ది నిమిషంలో ఆసిఫాబాద్ రీచ్ అవుతాను. ఓకేనా ఫ్రెండ్స్? ఫ్రెండ్స్, ఇప్పుడే రీచ్ అయ్యాను ఆసిఫాబాద్. బ్రేక్ఫాస్ట్ చేయడానికి ఇప్పుడు 7 అవుతుంది. మంచి టిఫిన్ చేద్దామా? ఫ్రెండ్స్, బ్రేక్ఫాస్ట్ చేసాం కదా, బస్ స్టాండ్ నుండి బయలుదేరుతున్నాం. కుమరంభీం చౌరస్తా వస్తుంది ఫ్రెండ్స్, చూడండి. ఇక్కడ నుంచి లెఫ్ట్కి తీసుకోవాలి ఫ్రెండ్స్. ఓకేనా? ఫ్రెండ్స్, ఇలా స్ట్రైట్గా వస్తే కలెక్టరేట్ వస్తుంది. లెఫ్ట్కి తీసుకోవాలి. ఫ్రెండ్స్
మనం స్ట్రేట్గా వెళ్ళాలి. ఇక్కడ నుండి రైట్గా తీసుకోవాలి. ఆసిఫాబాద్ ఆర్టీఓ ఆఫీస్ వెళ్ళే దారి స్ట్రేట్గా వెళ్ళిపోవాలి మనం ఫ్రెండ్స్. ఇక్కడ నుంచి ఒక 25 కిలోమీటర్స్ బలంపూర్కి వెళ్ళాలి ఫ్రెండ్స్. ఫ్రెండ్స్ బలంపూర్కు రీచ్ అయ్యాం. అక్కడ అడవి, ఇక్కడ జొన్న తోట, మట్టి రోడ్డు చాలా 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 బాగుంది. ఇక్కడ నుంచి అడవిలో 3 కిలోమీటర్లు వెళ్ళాలి ఫ్రెండ్స్. చాలా చాలా బాగుంది ట్రిప్. చూడండి ఎంత బాగుందో లొకేషన్. హాయ్ ఫ్రెండ్స్, ఆసిఫాబాద్ నుంచి ఒక 25 కిలోమీటర్స్ బలంపూర్ రావాలి. అక్కడి నుంచి ఒక 3 కిలోమీటర్స్ బ్యూటిఫుల్ లొకేషన్ అడవిలోకి వెళ్ళి ఆసమ్ ఉన్నది, చాలా బాగుంది. లెఫ్ట్ సైడ్ మన సవతులగుండం ఉన్నది. చూడండి ఎంత అడవి, అటు సవతులగుండం చూడండి, ఎంత వాటర్ ఫాల్స్ చూడండి, బండలు ఇటు చూడండి, ఇటు వాటర్ చెట్టు చూడండి, ఎంత సూపర్ లొకేషన్, బ్యూటిఫుల్. నేను చెప్పాను కదా మీకు ఎన్నోసార్లు, మంచి మంచి లొకేషన్ మీకోసం, కేవలం మీకోసం, ఎంత రిస్క్ అయినా పర్లేదు, మీకోసం చేయడానికి నేను ఎంత రిస్క్ అయినా పర్లేదు వచ్చాను. చూడండి ఎంత బాగుందో మన సవతులగుండం. చూద్దామా, లెట్స్ గో. చూడండి ఎంత బాగుందో, సూపర్. మధ్యలో వాటర్, మొత్తం సూపర్ లొకేషన్, అడవి చాలా చాలా బాగుంది. వాటర్ చూడండి, ఇదే సవతులగుండం వాటర్. ఫ్రెండ్స్, మీ అందరికీ సడన్ సర్ప్రైజ్ ఏంటంటే, ఇవాళ చికెన్ కబాబ్ చేస్తున్నా సవతులగుండం దగ్గర. దానికి కావాల్సిన పదార్థములు చికెన్, ఆయిల్, మసాలా, ఆల్ మిక్స్డ్ మసాలా, అల్లం వెల్లుల్లి పేస్ట్, కారం, పసుపు, పెప్పర్ పౌడర్, సాల్ట్, ధనియాల పౌడర్, ఆనియన్, కొత్తిమీర అండ్ లెమన్ అండ్ రాడ్. చికెన్ కబాబ్ తయారు చేసే విధానం చూద్దామా ఫ్రెండ్స్. ఒక బౌల్లో చికెన్ తీసుకోవాలి. ఫస్ట్ ఆయిల్ తీసుకుంటున్నా. ఆయిల్ ఈ విధంగా సరిపోయేంత ఆయిల్ తీసుకోవాలి. తర్వాత పసుపు, తర్వాత ఫ్రెండ్స్ అల్లం తీసుకుంటున్నా. ఎప్పుడైనా మనం చికెన్ కానీ నాన్ వెజ్ ఎప్పుడు వండినా కానీ ఇంట్లో చేసుకున్న అల్లమే తీసుకోవాలి. మార్నింగ్ లేచి కష్టపడి ఇంట్లో వాళ్ళు దంచుతే తిడతారని నేనే స్వయంగా దంచుకొని వచ్చిన. చూడండి ఈ విధంగా. ధనియాల పౌడర్, ఈ విధంగా మసాలా,
పెప్పర్ పౌడర్. పెప్పర్ ఏంటంటే మంచి ఫ్లేవర్, మంచి రుచిగా ఉంటుంది కదా. మసాలా, లవంగా, ఇలచ్చి, పట్టా, సాజీరా అన్నీ మిక్స్డ్ చేసిన మసాలా. ఇది కూడా మార్నింగ్ లేసి నేనే దంచుకున్నా. ఫ్రెండ్స్ మసాలా. వావ్, మంచి స్మెల్ వస్తుంది మసాలా. మన ఇంట్లో నూరుకున్న మసాలా ఎప్పుడైనా హైలైట్ ఉంటుంది. ఇది కూడా కారం తీసుకున్నా. ఇది కూడా నేను ఇంట్లో పట్టించిందే. సమ్మర్ వచ్చిందంటే ఖచ్చితంగా ఒక 10 kgs అలా తీసుకుంటూ ఉంటుంది అమ్మ తీసుకుంటుంది. అమ్మ తీసుకుంటే నేను వంట బయటికి రావడానికి, కుకింగ్ చేసుకోవడానికి వీలు ఉంటుంది. సూపర్గా టేస్ట్ ఉంటుంది. మన ఇంట్లో పట్టించుకుంటే ఏదైనా కానీ సూపర్గా ఉంటుంది. తర్వాత సాల్ట్ మనకు సరిపడే అంత. నాకు బీపీ పేషెంట్, మేము బీపీ పేషెంట్ కాదు. ఒక మంచిగా కొంచెం. తర్వాత లెమన్ తీసుకుంటాను ఫ్రెండ్స్. ఈ విధంగా మంచి ఫ్లేవర్ కోసం, మంచి టేస్ట్ కోసం సూపర్గా. ఇక్కడే ఆసిఫాబాద్లో తీసుకున్న నిమ్మకాయలు. ఇంత పెద్దగా ఉన్నాయి చూడు. సూపర్ రసం. ఈ విధంగా అన్నీ వేసుకున్నాం కదా ఫ్రెండ్స్. ఈ విధంగా ప్రతి ముక్కకు పట్టుకునేటట్టు మసాలా కానీ, కారం కానీ, ఆయిల్ కానీ, లెమన్ కానీ, ఆల్ మిక్స్డ్ మసాలా, అల్లం మంచిగా ఈ విధంగా కలుపుకోవాలి ఫ్రెండ్స్. ప్రతి ముక్క కూడా, ప్రతి వీడియో కూడా ఎంత కష్టపడుతున్నాం, చాలా కష్టపడుతున్నాం. కానీ చేసినాక మీరు చూసి లైక్, షేర్, కామెంట్ చేసి సబ్స్క్రైబ్ చేస్తున్నారు చూడు. చాలా థ్యాంక్ యూ సో మచ్. చాలా ముఖ్యంగా ఈరోజు సంక్రాంతి శుభాకాంక్షలు అందరికీ. ఈ విధంగా ప్రతి ముక్క మంచిగా కలుపుకోవాలి. తర్వాత కొత్తిమీర తీసుకోవాలి ఫ్రెండ్స్. కొత్తిమీర చాలా ఫ్లేవర్, చాలా టేస్టీగా ఉంటుంది. స్మెల్ అయితే సూపర్గా ఉన్నది. మన లోకల్ కొత్తిమీర. ఈ విధంగా కలుపుకోవాలి. ఈ విధంగా కలుపుకున్నాక ఒక 10 నిమిషాలు నానబెట్టుకోవాలి, పక్కన పెట్టుకోవాలి. నానబెట్టుకొని ఓకేనా ఫ్రెండ్స్. ఫ్రెండ్స్ 10 నిమిషాలు నానబెట్టుకున్నాక చికెన్ ఒక ఐరన్ రాడ్ తీసుకొని ఈ విధంగా చికెన్ ముక్క కుచ్చుకోవాలి. చూడండి నేను ఏ విధంగా కుచ్చుతున్నాను. ఈ విధంగా కొంచెం గ్యాప్ తీసుకోవాలి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్. నాకు ఎప్పటి నుంచో ఈ విధంగా చేయాలనిపించింది ఫ్రెండ్స్. నాకు ఈ అందమైన లొకేషన్ చూసినా కదా, చాలా సూపర్గా అనిపించింది. ఈ విధంగా పెట్టుకోవాలి ఫ్రెండ్స్. ఈ విధంగా తీసుకున్నాక ఫ్రెండ్స్ మనం ఫ్రై చేసుకోవాలి. ఓకేనా.
ఫ్రెండ్స్. ఈ విధంగా ఫ్రై చేసుకోవాలి. ఈ విధంగా చూడండి, ఈ విధంగా కాల్చుతున్నాను. నాకైతే చాలా ఆకలి మీద ఉన్నా. అది అప్పుడెప్పుడు ఆసిఫాబాద్లో పూరి తిన్నా, అది ఎప్పుడు అయిపోయింది. ఇది ఎప్పుడైపోతే తిందామని నేను చూస్తున్నా. ఈ విధంగా ఫ్రై చేసుకోవాలి ఫ్రెండ్స్. ఈ విధంగా కాల్చుకోవాలి ఫ్రెండ్స్. చూడు నేను ఏ విధంగా కాల్చుతున్నాను. ఈ విధంగా 2 రాళ్ళు తీసుకున్నాం ఫ్రెండ్స్. ఈ విధంగా కాల్చుకోవాలి. చూడండి ఏ విధంగా కాల్చుతున్నాను. సూపర్. ఫ్రెండ్స్, ఈ మధ్య చాలామంది బర్డ్ ఫ్లూ వచ్చిందని అంటున్నారు కదా. సో చికెన్ తీసుకొని 100 డిగ్రీస్లో కుకింగ్ చేసామనుకో సూపర్గా ఉంటుంది. చికెన్ చాలామందికి ఇష్టం కదా, అందుకే చెప్తున్నా ఫ్రెండ్స్, 100 డిగ్రీస్లో కుకింగ్ చేసుకోవాలి. ఫ్రెండ్స్, మన బ్యూటిఫుల్ లొకేషన్ సౌతలగుండం చూడండి. అటు అడవి, మా వాటర్ చూడండి, ఎంత బ్యూటిఫుల్ లొకేషన్, ఎంత బాగుందో చూడండి. నేచర్ లవర్ నేను, చాలా ఇష్టం నాకు ఇలాంటి ప్లేసెస్. ఓకే ఫ్రెండ్స్, మన చికెన్ కబాబ్ రెడీ అయింది. టేస్ట్ చేసి చూద్దామా? చూడండి ఫ్రెండ్స్, చికెన్ కబాబ్ టేస్ట్ చేసి చూద్దాం. చాలా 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 టేస్టీగా ఉంది. ఎందుకంటే స్వచ్ఛమైన సూపర్ బ్యూటిఫుల్ లొకేషన్ సౌతలగుండం, చాలా బాగుంది. కర్రల మీద చేసాం కదా, ఎంత టేస్టీగా ఉందో తెలుసా. చూడండి, కుక్క చూడండి, చూడు. ఉప్పు, కారం, మసాలా మంచిగా కొట్టిన సూపర్గా ఉన్నది. చాలా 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 బాగుంది. మీరు ట్రై చేయండి ఫ్రెండ్స్. ఇలాంటి ఎంత రిస్క్ అయినా పర్లేదు, మీకోసం, కేవలం మీకోసం, నా ఫ్రెండ్స్, ఫ్యామిలీ మెంబర్. మరొకసారి సంక్రాంతి శుభాకాంక్షలు. ఇలాంటి మంచి మంచి వీడియోస్, మంచి మంచి లొకేషన్స్ నన్ను ఎంకరేజ్ చేయండి. మీరు సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్. ఇలాంటి లొకేషన్ మీకు చూపెడతా ఉంటా, కామెంట్ చేయండి. ఓకేనా ఫ్రెండ్స్? ద విలేజ్ ఫుడ్ ఇస్ బై మామా అల్లుడు. ఫ్రెండ్స్, బ్యూటిఫుల్ లొకేషన్ చూడండి ఎంత బాగుందో, చాలా చాలా బాగుంది. ఫ్రెండ్స్, బ్యూటిఫుల్ లొకేషన్ అండ్ మై మామా కెమెరామ్యాన్. ద విలేజ్ ఫుడ్ ఇస్ బై మామా అల్లుడు. ఫ్రెండ్స్, beautiful location, awesome. The village food is by Mama Alludu.